డీటెయిల్స్ చూద్దాం. చంద్రబాబు నాయుడు అటు పర్యటిస్తున్నారు. ఏపీ సీఎం చంద్రబాబు నాయుడు వర్ష ప్రాంతాల్లో పర్యటిస్తున్నారు. ముంపు ప్రాంతాల్లో కూడా ఆయన పర్యటించారు. ప్రజలకు సహాయక చర్యలు చేయడంలో తాను ప్రథమ వాలంటీర్గా పనిచేస్తానన్నారు సీఎం చంద్రబాబు. మోకాలి లోతు నీటిలో కాలినడకన 4 గంటల పాటు నిర్విరామంగా చంద్రబాబు పర్యటించారు. ముంపు బాధితులను అన్ని విధాలుగా ఆదుకుంటామని సీఎం చంద్రబాబు తెలిపారు. విజయవాడలోని వరద ప్రభావిత ప్రాంతాల్లో సీఎం చంద్రబాబు పర్యటించారు. ముంపు ప్రాంతాల్లో సుమారు 4 గంటల పాటు నిర్విరామంగా సీఎం చంద్రబాబు పర్యటించారు. బాధితులకు ధైర్యం చెప్పారు. యనమల కుదురు, పలిమట, రామలింగేశ్వర నగర్, జక్కంపూడి, భవానీపురం తదితర ప్రాంతాల్లో పర్యటించారు. ప్రకాశం బ్యారేజీ దిగువ లోతట్టు ప్రాంతాలు, ఎగువ ప్రాంతాలను పరిశీలించారు.